السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الكريم المنان، هدانا لدين يحث على الرقي بالإنسان والتطلع إلى ما فيه الخير للأوطان. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله. اللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله. قال الله سبحانه وتعالى: إن الله مع الذين اتقوا والذين هم محسنون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދު ކުރަން. އެކަލާނގެއީ ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ ނިޢުމަތްތަކުން އަޅުތަކުންގެ މައްޗަށް ދީލަތިވެވޮޑިގެންވާ ރަސްކަލާނގެ. އެ ކަލާނގެ ވަނީ އަޅުތަކުން ތަރައްޤީވެ، ކުރިއަރާ ދިއުމަށާ، އެބައިމީހުންގެ ވަޒަނަށް ލާބަޔާ މަންފާ ހުރި ކަންތައްތައް ހޯދާ ބެލުމަށް ބާރުއަޅާ މަންހަޖަކަށް މަގު ދައްކަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށާ އެ ކަލާނގެޔަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ ﷲގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އޭ އަޅަމެންގެ ވެރި ރަސްކަލާކޮ! މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ޤިޔާމަތާ ހަމަޔަށް ހެޔޮގޮތުގާ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އެއަށްފަހު ތިޔަ އެންމެ ތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް ﷲ ތަޢާލާޔަށް ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ހަމަކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިވި މީހުނާ އެކުގައި، އަދި އިޙްސާންތެރީންނާ ވެސް އެކުގައި. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީނަކީ ޢިލްމީ ޤާބިލްކަމެއް ނެތް ބޯދާ ދީނެއްކަމަށް ކުރެވޭ ހީއަކީ ވަރަށް ބޮޑު ކުށްހީއެއް. ޙަޤީޤަތުގަ ޢިލްމާ ތަހްޒީބާ ތަމައްދުނުގެ ރޮނގުގާ ހުޅަނގުގެ ޤައުމުތަކަށް ލިބުނުހާ ހުރިހާ މޮޅަކާ ޝަރަފެއް ރައްދުވާ ބަޔަކީ މުސްލިމް ޢިލްމުވެރިން. އެހެނީ، އިސްލާމީ އުއްމަތް ދުނިޔޭގެ އަލިކަން ދުއްތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، އެ އުއްމަތުގެ އަފްރާދުންގެ ތެރޭގަ ދުނިޔެ ސިއްސުވާލާ ފަދަ ހަރުދަނާ ލީޑަރުންނާ، ވަރުގަދަ ކޮމާންޑަރުންނާ ބޮޑެތި ޢިލްމުވެރީން އުފެދުނު. ޙިޖާޒް ކަރާގެ އުސް ފަރުބަދަތަކާ، ހަނަފަސް ސަހަރާތައް ކަޑަތުކޮށް އިސްލާމީ އުއްމަތާގެން ޙަޟާރަތުގެ އެންމެ އުސް ކުންނާ ހަމަޔަށް އެބޭފުޅުން ދަތުރު ކުރެއްވި. މިދެންނެވި ޒަމާނުގަ ޔޫރަޕްގެ ދައުލަތްތަކަށް އެބައިމީހުންގެ ފައިސާ ޖަހާދިނީ މުސްލިމުން. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގާ އޭރު ތިއްބެވި މުސްލިމް ޢިލްމުވެރީން ވަނީ ދީނީ ތަޢުލީމްގެ އިތުރުން އެތަން އެތަން ޢިލްމަކުން ތަޖުރިބާތައްކޮށް ކުރި ހޯދާފަ. އޭގެ ތެރޭގާ ކެމިސްޓްރީއާ، އަލްޖަބްރާޔާ، ފަލަކީ ޢިލްމާ، ބޭސްވެރިކަމާ، މާލިމީކަމާ، ޢިމާރާތްކުރުމުގެ ޢިލްމު ފަދަ އެތަން ޢިލްމެއްގަ އާ ތިއަރީތައް ބިނާކޮށް، އޭގެ އެންމެ އަގުހުރި ނަތީޖާތަކާ ހަމަޔަށް ވާޞިލްވެފަ. އޭރު މުސްލިމް ޢިލްމުވެރީން ލިޔުއްވި ބޭސްވެރިކަމުގެ ފޮތްތައް ވަނީ މީލާދީން 16 ވަނަ ގަރުނާ ހަމަޔަށް ރެފަރެންސް ފޮތްތަކެއްގެ ގޮތުގަ ޔޫރަޕްގަ ވެސް ބޭނުންކޮށްފަ. އަދި ކޮބާތޯ؟ ބޮޑެތި ރަށްތައް ބިނާކުރުމާ މަގުތައް އާރާސްތުކުރުމަށް ބެލިޔަސް މުސްލިމުން އޭރު ތިބީ މާ ކުރީގަ. ޔޫރަޕްގެ މަގުތަކުން ދުވާލު އަރާ ހިރަފުހާ، ރޭގަނޑުގެ ކަނު އަނދިރިކަމުގަ ދެވޭ ނުދެވޭ ދިމާލެއް ނޭނގި މީސްތަކުން އުޅުނު އިރު، މުސްލިމުން ވަނީ އެމީހުންގެ ރަށްތަކުގަ ޒަމާނީ މާރުކޭޓުތައް ހަދާ މަގުތައް ދިއްލާ، ހަސްފަތާލުތަކާ ޔުނިވަރސިޓީތަކާ މަދަރުސާތައް ބިނާކޮށްފަ. އުނގެނުމުގެ ކޮންމެ ރޮނގެއްގަ މުސްލިމުން ވަނީ އެމީހުންނަށް ތަބާވެގެން ނޫނީ އެހެން ބަޔަކަށް ކުރިއަށް ނުދެވޭވަރަށް ކުރިއަރާފަ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި ކުރިއެރުން މުސްލިމުންނަށް ލިބުނީ ހަރުދަނާ ޢަޤީދާޔަކާ، ވަރުގަދަ ޢިލްމީ ޤާބިލްކަމެއްގެ މަތީގަ މުސްލިމުންގެ ޖީލްތައް ތަރުބިއްޔަތު ކުރެވުމުން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފުރަތަމަ ބާވާލެއްވުނު އާޔަތްތަކަށް ނަޒަރު ހިންގާލުމުން ވެސް މިކަން ހާމަވޭ. އެ އާޔަތްތަކުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. މާނައީ، ކަލޭގެފާނުންގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނުން ކިޔަވާ ވިދާޅުވާށޭ. އެ ކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެ ކަލާނގެ އިންސާނާ ހެއްދެވީ. ކަލޭގެފާނުން ކިޔަވާ ވިދާޅުވާށޭ. އަދި ކަލޭގެފާނުންގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެ ކަލާނގެއީ ގަލަމުން ލިޔަން އުނގަންނަވާ ދެއްވި ރަސްކަލާނގެ. އިންސާނާޔަށް އޭނާ ނުދަންނަ ކަންތައް އެ ކަލާނގެ އުނގަންނަވާ ދެއްވިއޭ. އަދި މުއުމިނުންނާ ޢިލްމުވެރީންގެ ދަރަޖަ މަތިވެރި ކުރެއްވިކަން އަންގަވާ އެ ކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. މާނައީ، ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވީ މީހުންނާ، ޢިލްމު ލިބިގެންވީ މީހުން ﷲ ދަރަޖަތަކަށް އުފުއްލަވާނެތޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޢިލްމާ އަޚްލާޤުގެ މަތީގާ ޖީލެއް ބިނާ ކުރެވޭނީ، ތަޢްލީމާ ތަރުބިއްޔަތުގާ ޤުރުއާންގެ މަންހަޖަށް ރުޖޫޢަވެގެން. އެ މަންހަޖަކީ ވިސްނާ ފިކުރު ކުރުމުގެ މަންހަޖެއް. ކީރިތި ޤުރުއާނަށް ފުންކޮށް ނަޒަރު ހިންގުމުން ދޭހަވަނީ، ﷲ ތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގާ އޮތް އެންމެ ފުރިހަމަ މަންހަޖަކީ، ވިސްނާ ފިކުރު ކުރުމުގެ މަންހަޖުކަން. މިކަމަށް އިޝާރާތް ކުރައްވާ، ﷲ ތަޢާލާ އެ ކަލާނގެ ފޮތުގާ ވަޙީ ކުރައްވާފާވޭ. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض. ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. މާނައީ، ހަމަކަށަވަރުން އުޑުތަކާ ބިން ހެއްދެވުމުގައްޔާ، ރޭދުވާ ތަފާތުވުމުގާ ބުއްދީގެ އަހުލުވެރީންނަށް، ހަމަ ބުއްދީގެ އަހުލުވެރީންނަށް ކަށަވަރުވެގެން ހުރި ހެކިތަކެއްވޭ. އެއުރެންނީ ކޮޅަށް ތިބެގެންނާ، އިށީނދެ ތިބެގެންނާ، އޮށޯވެ ތިބެގެން ﷲ ހަނދުމަކޮށް، އުޑުތަކާ ބިން ހެއްދެވުމާ މެދު ފިކުރުކޮށް އުޅޭ މީހުނޭ. އެއުރެން ދަންނަވާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިތަކެތި ހައްދަވާފާ ވަނީ ބާޠިލް ގޮތެއްގައެއް ނޫނޭ. އިބަރަސްކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި، ފަހެ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި ދެ އާޔަތުގާ މިވަނީ ހިތްތައް ބިރުން ތެޅިގަންނަ ފަދަ ވަރުގަދަ ބަސްފުޅުތަކެއް. ލޯތަކުން ކަރުނަ އޮހޮދޭ ފަދަ އަސަރުގަދަ ބަސްފުޅުތަކެއް. އެހެން ނުވާންވީ ކީއްވެގެންތޯ؟ އެ ބަސްފުޅުތަކީ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އައިސްފާވާ ބަސްފުޅުތަކެއް. އިންސާނާޔަށް ދެއްވާފާވާ އެންމެ މަތިވެރި ޖައުހަރު ކަމުގާވާ ސިކުނޑީގެ ބޭނުން ހިފާ، ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމާމެދު ވިސްނާ، ﷲގެ ދަރުބާރުގާ ހުއްޓި، ތިބާގެ ނިކަމެތިކަމާ، ތިބާޔަށް ލިބިފާވާ ޢިލްމުގެ މަދުކަމާ، ތިމާޔަށް ކުރެވިފާވާ ކުށްތަކަށް އިޢުތިރާފުވުމަށް މަގުދައްކާފާވާ ބަސްފުޅުތަކެއް. ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑުކަން އަންގާދޭ މިފަދަ ކިތަންމެ އާޔަތްތަކެއް ކީރިތި ޤުރުއާނުގާވޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިންސާނާޔަށް ﷲ ތަޢާލާ ދެއްވި ޢިލްމުގެ ކުޑަކުޑަ މިންވަރުގެ ބޭނުން ހިފާގެން، ލިބުނު ކުރިއެރުމާ ތަރައްޤީގެ ސަބަބުން އޭނާ ވަނީ އޭނާގެ އަމިއްލަ ނަފްސު ހަނދާން ނައްތާލާފަ. އަދި އޭނާ ހެއްދެވި ފަރާތްވެސް ހަނދާން ނައްތާލާފަ. މި ހޯދުނު ކުރިއެރުމުގެ ސަބަބުން އޭނާޔަށް ހީވެފާވަނީ މުޅި ކާއިނާތު އޭނާގެ މުށުތެރެޔަށް ލެވިއްޖެހެން. އެހެނެއްކަމަކު އަރަހުށި ހުސްޠާހިރުވަންތަ ﷲ ތަޢާލާގެ ބަސްފުޅަށް އެ އިންސާނާ ކަނުލާ އަޑުއެހިނަމަ، އޭނާގެ ނިކަމެތިކަން އޭނާޔަށް ވިސްނުނީސް. ﷲ ތަޢާލާގެ ޢިލްމުފުޅުގެ މަތިވެރިކަމާ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ނިހާޔަތެއް ނެތްކަން އަންގަވާ އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ. ولو أن ما في الأرض من شجرة أقلام والبحر يمده من بعده سبعة أبحر ما نفدت كلمات الله إن الله عزيز حكيم. މާނައީ، އަދި ހަމަކަށަވަރުން ބިމުގާ ވާހާ ގަސްގަހާ ގެއްސަކީ ގަލަންތަކެއް ކަމުގާ ވެފާ، އަދި ކަނޑު ދެލިކަމުގާ ވެފާ، އޭގެ ފަހަން ހަތް ކަނޑު އެއާ އެކުވިޔަސް، ﷲގެ ކަލިމަފުޅުތައް އެއިން ލިޔެ ހުހެއް ނުވާނެ. ހަމަކަށަވަރުން ﷲއީ ޢަޒީޒުވަންތަ ޙަކީމުވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޢިލްމާ އަޚްލާޤުގެ މަތީގާ އާ ޖީލެއް ބިނާކުރަން ބޭނުންނަމަ، އަހަރެމެން ވެސް ކުރަންވީ ކަމަކީ، ކީރިތި ޤުރުއާންގާވާ މަތިވެރި ޢަޤީދާޔާ އެ ޤުރުއާންގާވާ މަތިވެރި ޢިލްމު އަހަރެމެންގެ ޅަދަރީންގެ ހިތްތަކުގާ ބިންވަޅު ނަގާދިނުން. އެކަން ކޮށް ނުދެވިއްޖެ ނަމަ، އެއްދުވަހުން އަނެއްދުވަހަށް ޤައުމު ދާނީ ނިކަމެތިވެ ދަށު ދަރަޖަޔަކަށް ވެއްޓެމުން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. މާނައީ، ހަމަކަށަވަރުން މި ފޮތުގެ ސަބަބުން ﷲ ތަޢާލާ ޤައުމުތަކެއް މަތިވެރި ކުރެއްވި. އަދި އަނެއްބަޔަކު ނިކަމެތި ކުރެއްވި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅުގަ އިޝާރާތްކޮށްފާ މިވަނީ ކީރިތި ޤުރުއާނަށް. ﷲ ތަޢާލާ މަތިވެރި ކުރައްވަނީ ފުރިހަމަ މާނާގަ އެ ޤުރުއާނަށް ތަބާވާ ޤައުމުތަކެއް. ނިކަމެތި ކުރައްވަނީ ﷲ ތަޢާލާގެ ފޮތް، ކީރިތި ޤުރުއާން ދޫކޮށްލާ، އޭގާވާ ގޮތަށް ޢަމަލު ނުކުރާ ޤައުމުތަކެއް. އެ ފޮތަކީ އިންސާނާގެ ދެ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރިކުރުމަށް މަގުދައްކާ ފުރިހަމަ މަންހަޖެއް. ވީމާ، މިފަދަ ބަސްފުޅުތަކުން ޢިބްރަތް ޙާޞިލްކޮށް، ޢިލްމާ އަޚްލާޤްގެ ފުރިހަމަ ޖީލެއް ބިނާކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމަށް ތިޔަބައިމީހުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله الذي علم بالقلم، علم الإنسان ما لم يعلم. وأشهد أن لا إله إلا الله وحده لا شريك له، هدانا لنور الإسلام، وأرشدنا لطريق العلم والإيمان. وأشهد أن محمدا عبد الله ورسوله، صلى الله وسلم وبارك عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه، فقد قال تعالى في محكم كتابه: يا أيها الذين آمنوا إن تتقوا الله يجعل لكم فرقانا ويكفر عنكم سيئاتكم ويغفر لكم والله ذو الفضل العظيم. އިންސާނާ ނުދަންނަ ތަކެތި ޤަލަމްގެ ޛަރީޢާއިން އުނގަންނަވާ ދެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އަދި އެކަލާނގެ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަމެއްވެވޭ އެއްވެސް އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެއީ އިސްލާމް ދީނުގެ ނޫރުން އަޅަމެންނަށް ތެދުމަގު ދެއްކެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ވަނީ އަޅަމެންނަށް ޢިލްމާ އީމާންކަމުގެ މަގަށް މަގު ދައްކަވާފަ. އަދި ހަމަ ކަށަވަރުން މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށާ ޤިޔާމަތާ ހަމަޔަށް އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އެއަށްފަހު ދަންނާށި، މާތް ﷲ ގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބިރުވެތިވާށި. އެހެނީ ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާނަމަ، ތިޔަބައިމީހުންނަށް ޙައްޤާ ބާޠިލު ވަކިކުރާނޭ މަގު އެކަލާނގެ ދައްކަވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ކިބައިން ކުށްފާފަތައް ފިއްލަވާނެތެ. އަދި ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާނެތެ. ﷲ އީ ބޮޑުވެގެންވާ ފަޟްލަވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޢިލްމާ އަޚްލާޤްގެ މަތީގަ ރަނގަޅު ޖީލެއް ބިނާ ކުރެވޭނީ، އަހަރެމެންގެ ދަރިންގެ އުނގެނުމާ ތަރުބިއްޔަތުގަ ހުރިހާ ދިމާޔަކުން ވެސް ޤުރުއާންގެ މަންހަޖު ހިމަނައިގެން. އޭގެ އާޔަތްތަކުގެ މާނަ ބޭރުފުށުން ކިޔައިދިނުމުގެ ބަދަލުގަ، އެ އާޔަތްތަކުގައިވާ ޢިލްމީ ޙަޤީޤަތްތަކާ ހަމަޔަށް ކިޔަވާ ކުދިންގެ ވިސްނުން ވާޞިލްކޮށްދެވިގެން. އެ ޙަޤީޤަތުގެ މަތީގާ އީމާންކަމުގެ ބިންގާ ހަރުދަނާ ކޮށްދެވިގެން، ޤުރުއާންގާވާ ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލް ކޮށްދެވިގެން، އޭގާވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ އާޔަތްތަކާ، ނަރަކައިގެ ބިރުވެރިކަމުގެ އާޔަތްތަކުގެ ތެރެއިން ނަފްސާނީ ދުޅަހެޔޮކަމާ ރޫޙާނީ ދުޅަހެޔޮކަމުގެ ތިލަފަތް ހަމަކޮށްދެވިގެން، ކީރިތި ޤުރުއާންގާވާ އަޅުކަމުގެ ތަރުބިއްޔަތުގެ ތެރެއިން އެ ކުދިންގެ ނަފްސަށް ހަމަހިމޭންކަން ހޯދާދެވިގެން، އޭގާވާ ޙަރާމާ ޙަލާލުގެ މައްޗަށް ދަރީން ހެޔޮގޮތުގާ ހާނުވާ ތަރުބިއްޔަތު ދެވިގެން، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ﷲ ތަޢާލާ މަޢުރިފާކޮށްދެއްވި ނުގުޑާފަދަ ތައުޙީދުގެ ބިންގަލެއްގެ މަތީގާ ޖީލު ތަރުބިއްޔަތު ކުރެވިއްޖެ ނަމަ، އިސްލާމީ އުއްމަތް އޭގެ އަސްލު މަޤާމަށް ރުޖޫޢަވެގެން އަންނާނޭ ކަމީ ޝައްކެއް ވަސްވާހެއް އޮތް ކަމެއް ނޫން. އެހެނީ، ﷲ ތަޢާލާ ވަނީ އެކަމަށް ވަޢުދުވެވޮޑިގެންފަ. އެކަލާނގެ ވަޙީ ބަސްފުޅުގާވޭ. وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم، ليستخلفنهم في الأرض كما استخلف الذين من قبلهم وليمكنن لهم دينهم الذي ارتضى لهم، وليمكنن لهم دينهم الذي ارتضى لهم وليبدلنهم من بعد خوفهم أمنا يعبدونني لا يشركون بي شيئا. މާނައީ، ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވެ ޞާލިޙު ޢަމަލުތައްކޮށް އުޅުނު މީހުންނަށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުން ޚަލީފާވެރި ކުރުވި ފަދައިން، ހަމަ ކަށަވަރުން އެއުރެން ބިމުގާ ޚަލީފާވެރި ކުރައްވާނޭ ކަމަށާ، އެއުރެންނަށްޓަކާ އެ ކަލާނގެ ރުއްސެވި އެއުރެންގެ ދީން ހަމަ ކަށަވަރުން އެބައިމީހުންނަށްޓަކާ ތަމްކީން ކުރައްވާނޭ ކަމަށާ، އެއުރެންގެ ބިރުވެރިކަމަށްފަހު ހަމަ ކަށަވަރުން އަމާންކަމަށް އެއުރެން ބަދަލު ކުރައްވާނޭ ކަމަށާ، ﷲ ވަޢުދު ކުރައްވާފާވޭ. އެއުރެން ތިމަން ރަސްކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކޮށް ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރަތޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ﷲ ތަޢާލާ ވަނީ އެ ކަލާނގެ އަޅުތަކުންނަށް ވަރަށް ގަދަ އަމުރަކުން އަމުރު ކުރައްވާފަ. އެ ކަލާނގެ ވަޙީ ކުރައްވާފާވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުންގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުންގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الطيبين الطاهرين. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދު ނަބީ ކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމުގާ ޝާމިލް ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ މައިންބަފައިންނަށާ މުދައްރިސުންނަށާ ތަޢުލީމާ ތަރުބިއްޔަތުގެ ޒިންމާ އުފުލާ އެންމެހާ ފަރާތްތަކަށް ކީރިތި ޤުރުއާންގެ މަންހަޖުގެ މަތީގާ ހެޔޮލަފާ ޖީލެއް ބިނާކުރުމުގެ ވިސްނުމާ ތައުފީޤު މިންވަރު ކުރައްވާނދޭ. ދުނިޔޭގެ ކަންކޮޅުތަކުގާ އިބަރަސްކަލާނގެ ކަލިމަފުޅު މަތިވެރި ކުރުމަށްޓަކާ މަސައްކަތްކުރާ ފަރާތްތަކަށް ނަޞްރާ މަދަދު ދެއްވާނދޭ. އެމީހުންނަށް ކެތްތެރިކަން ދެއްވާ، ޙައްޤުގެ މަގުގާ އެބައިމީހުންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހެޔޮލަފާ ދިރިއުޅުމަކަށްފަހު ހެޔޮލަފާ ނިމުމެއް އަޅަމެންނަށް ދެއްވާފާނދޭ. އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށްފަހު އެމަގުން އަޅަމެން އެއްކިބާ ނުކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ފާފަވެރިން ކުރާ ފާފަތަކުގެ ސަބަބުން އަޅަމެންގެ މައްޗަށް ޢާއްމުވެގެންވާ ކޫފާއެއް ނުފޮނުއްވާނދޭ. އަޅަމެންގެ މުޖްތަމަޢުން ތަދުމަޑުކަމާ ބަލިމަޑުކަން ފިއްލަވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް މިންވަރު ކުރައްވާނދޭ. އަޅަމެންގެ ވަށައިގެން މިވާ ކަނޑުތަކުގާ އެންވެރިކަމާ މަސްވެރިކަން ލައްވާ، އެއިން އަޅަމެންނަށް ރޯދި ބަރަކާތް އިތުރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، ރާއްޖޭގެ ރައްޔިތުންނާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އަމާން މަންޒިލެއްކަމުގާ ރާއްޖެ ލައްވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިސްލާހުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެގޮސްފާވާ މީހުނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم اغفر للمسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله العظيم الجليل يذكركم واشكروه على نعمه يزدكم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا، سووا صفوفكم على سنة رسول الله. ސަފްތައް ދޭތެރޭ ހުސްތަން ނޯންނާނެ ގޮތަށް ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.